ผัวไปทำงานหาเงินให้ใช้ โอ้ย ก็สำบายเลยเนาะ ผัวไปทำงานหาเงินให้ใช้ ส่งเงินมาให้ใช้ทุกเดือน ทุกเดือน เรื่องที่ว่าให้เมียอยู่บ้านเลี้ยงลูก ดูแลลูก ดูแลครอบครัวเนาะ ผัวก็ไปทำงานทำหน้าที่ของผัวที่ดีนั่นล่ะ ส่งเงินมาให้เมียใช้ซุเดือน ซุเดือน เมียก็สนุกใช้ ใช้ไปใช้มาเป็นจั่งใดบาดนี้ มีความสุข มีความคิด เพราะว่าเงินมีในมือเนาะ เงินมีในมือ ล้นมือ พอได้ใช้แม่นบ่ อยากไปไสก็ได้ไป อยากเห็นหยังก็ได้เห็น อยากกินหยังก็ได้กินนั่นล่ะ พอที่นี่ความสุขมันเกิดขึ้นในชีวิตของเฮาจั่งซี้แหม กะหลง กะลืมโตไป กะเลยไปคบกับผู้ชายคนหนึ่ง ผู้ชายกะบ่ได้ดีอิหยังมากมายดอกเนาะ กะคือแบบจั่งใดเขาเอิ้น คู่สร้างคู่สมนั่นล่ะ มาพ้อกันว่าซั่นเถาะไป ผู้ชายก็บ่ได้ดี ผู้หญิงก็สรรหา เพิ่นก็เอาเงินที่ผัวหาส่งมาให้นี่ เอาไปปรนเปรอผู้บ่าวว่าซั่นเถาะ เอาปรนเปรอผู้ชายคนใหม่ เอาไปปรนเปรอผู้ชายคนใหม่ อยากได้หยังก็ซื้อให้ อยากได้โทรศัพท์ก็ซื้อให้ อยากได้รถก็ซื้อให้ แต่ว่าคนหาเงินเนี่ยสิตายแล้ว แต่ว่าผัวก็บ่ฮู้ดอก ของแนวอยู่ไกลกันเนาะ อยู่ต่างว่าต่างประเทศแม่นบ่ล่ะ ผัวเพิ่นก็ไปทำงาน ไผได้ไปต่างประเทศนี่ก็ว่ามีเงินแล้ว ครอบครัวสบายแหละ เพิ่นส่งเงินมาให้ลูกให้เมียเนาะ ผู้ผัวดีว่าซั่นเถาะ บาดนี้เมียติล่ะ ทำโตบ่ถูก ทำโตบ่แม่น คบชู้ ชู้ชายก็ไปปรนเปรอเขา ผู้ชายก็เป็นเด็กน้อยวัยรุ่น กะหม่องใดสิได้กิน หม่องใดสิได้ มันก็เฟียเขาใส่เนาะ มันก็คนคือว่านั่นล่ะไป นิสัยคนใจคนมันก็แตกต่างกันเด้ เพิ่นก็ซื้อของให้ อยากได้หยังตามใจทุกอย่าง อีกอย่างหนึ่งก็ด้วยวัยด้วยอายุมันต่างกันเด้ มีผู้บ่าวเด็กน้อย เพิ่นก็ โอ้ย มีความสุขหลายว่าซั่นเถาะ ย้านเขาเปลี่ยนใจ ย้านเขาไปมีผู้ใหม่คือกัน ก็ต้องตามใจเขา ด้วยความมัก ด้วยความฮักนั่นล่ะเนาะ กะพอทีนี้อยู่ไปอยู่มา เรื่องมันก็ฮอดหูผัวเนาะ กะคือว่านั่นล่ะ คนไปทำงานกับคนรู้จักกันก็หลายคน ลูกเมียเขาจั่งซี้เนาะ ก็น่าจะเป็นการเว้าสู่กันฟังจั่งซี้ เรื่องมันก็ฮอดหูผัว ผัวก็แบบ คือจั่งใดล่ะ มันก็บ่สบายใจ พอได้รู้ข่าวแล้วเนาะ ความหวังเนาะ เขาก็คิดว่า เขาไปทำงานจั่งซี้ เขาส่งเงินมา เมียก็เป็นคนอยู่บ้านดูแลลูกครอบครัว ก็เป็นผู้เก็บเงินว่าซั่นเถาะ ก็หวังว่าจะได้กลับมาบ้านมาอยู่กับครอบครัวแม่นบ่ ถ้าเฮามีเงินเก็บซะก่อนแล้วเนาะ ก็ความฝันความหวังของผัวเนาะ ลาวก็เป็นคนดีเด้ ลาวก็เป็นคนดี เป็นคนฮักครอบครัว ก็ยอมดั้นด้นไปอยู่ตั้งไกลเพื่อไปทำงานหาเงิน เพื่อสร้างอนาคตว่าซั่นเถาะเนาะ แต่ว่าเมียติบ่เป็นท่า เมียจั่งใดจะไปเป็นแนวนั้น แต่กี้แต่ก่อนอยู่กับผัวลาวก็ดีเด้ แต่กี้ก่อนอยู่กับผัวก็ดีอยู่ บ่ได้ว่าสิเป็นคนเสเพ หรือว่าเป็นคนที่แบบว่าเสียคนแบบนี้นะ พอผัวไปแล้วบาดนี้ พอเงินมันอยู่ในมือน่ะ พอมีเงินคนเฮามันก็มีความคิดนั่นล่ะ เอาง่ายๆซะ อยากไปไสก็ได้ไป รถราก็มีใช้ จากที่ว่าบ่เคยมีแม่นบ่ คือชีวิตมันอิสระขึ้น ก็เห็นโลกภายนอกมากขึ้น ก็บางครั้งบางทีก็ถิ่มครอบครัวไป จักไปไสแหน่ ก็กว่าสิมาจั่งซี้เนาะ ลูกๆก็เบิ่งกันเอง ลูกอยู่บ้านก็เบิ่งกันเอาเอง ตอนนี้คือแม่ไปหาความสุขก่อนน่ะนะ ผัวทนบ่ได้ก็ผัวก็กลับมา ผัวก็กลับมาบ้าน คือแบบว่าปีหนึ่งจั่งได้มาเทื่อหนึ่งหากันนั่นล่ะ ปีหนึ่งจั่งได้มีมาเยี่ยมบ้านเทื่อหนึ่ง เพราะว่าการไปการมาการเดินทางมันก็มีค่าใช้จ่ายหลายตั๊วล่ะ แม่นบ่ เพราะบ่แม่นบ้านเจ้าของเนาะ ผัวก็เลยแบบตัดสินใจแบบกลับมาอยู่บ่ได้ มันฮ้อนมันทน มาเซาะได้ยินข่าวเมียแล้ว ผัวก็กลับมา กลับมาก็มาเห็นเมียก็อยู่กับลูกนั่นล่ะ ก็บ่ได้ว่าสิมาเห็นว่าผู้บ่าวหรือว่าชายชู้มาอยู่นำจั่งซี้แหม มาก็มาพ้อเมียอยู่กับลูกเนาะ มาก็มาถามเมีย มาสอบถามเมียว่าเป็นจั่งซั้นจั่งซี้แท้บ่จั่งซี้แหม เขาว่าเจ้ามีผู้บ่าวคบชู้ ชาวบ้านเขาเว้าว่าซั่นเถาะ ผัวก็มาถาม ไผล่ะสิยอมรับความผิดเนาะ เมียก็บ่ยอมรับ เมียก็ปฏิเสธว่า โอ้ย สิได้คบไสมา จักเขาเจ้าเห็นนี่ล่ะ อยู่ก็อยู่กับลูก ก็ปฏิเสธไป บาดมันจนด้วยหลักฐานพยานก็บ่มี มันก็เป็นแค่คำเว้า เป็นแค่แบบการใส่ร้ายก็ว่าแม่น เพราะว่ามันเป็นแค่คำเว้าของชาวบ้าน ของเพื่อน ของคนรู้จักจั่งซี้เนาะ ก็เอาผิดเมียบ่ได้ บาดนี้ผัวก็กลับไปทำงานใหม่อีกรอบหนึ่ง ผัวก็กลับไปทำงานใหม่อีกรอบหนึ่ง เฮ็ดจั่งใดล่ะ มันก็ คันสิเชื่อคนอื่นหลายมันก็บ่ได้ เพราะว่าจั่งใดผัวเมียก็ต้องไว้ใจหรือเชื่อใจกันเนาะ ในระดับหนึ่ง ผัวก็ว่า ก็ในเมื่อมันบ่มีหลักฐาน ผัวก็แล้วๆ ไปนั่นนะ ครั้งแรกแล้วๆ ไป ผัวก็ไปทำงานใหม่ บาดนี้ เข้าปีที่ 2 เนาะ เข้าปีที่ 2 แบบนี้ คนที่เพิ่นคบอยู่จั่งซี้ มันก็ยิ่งชัดเจนขึ้นเด้ เพราะว่าอยู่กันมาโดนแม่นบ่ล่ะ รู้จักกัน อยู่กันมาโดน เฟียกันมาโดนแล้วว่าซั้นเถาะ ก็มันชัดเจนขึ้น ไปมา ไปไสมาไสก็ไปนำกันจั่งซี้ เวลาไปไสมาไสก็ไปนำกัน ผู้คนก็เห็นเด้ ชาวบ้านก็เห็นหลาย ครั้งแรกมันก็แค่เว้า แค่บอกเล่าซื่อๆ เนาะ เขาก็บ่เชื่อแม่นบ่ล่ะ ทีนี้ก็มีการถ่ายคลิปถ่ายรูปภาพแล้วบัดนี้ ของเพิ่นอยู่นำกัน แล้วก็ใช้ชีวิตอยู่นำกันซะส่วนมาก มันเริ่มชัดเจนขึ้น เขาก็ถ่ายวิดีโอ ถ่ายรูปภาพ ถ่ายหยังไปส่งไปให้ผัวบัดนี้ ส่งไปให้ผัวเบิ่งว่า เมียเจ้านี่เป็นอีหลีเด้ เป็นแบบนี้ แล้วมันก็เริ่มชัดเจนขึ้น อยู่ใช้ชีวิตแบบอยู่นำกันแบบเป็น คือจั่งเป็นผัวเมียกันแบบเปิดเผยแล้ว ณ ตอนนี้เนาะ ทีนี้ผัวก็เห็นรูปภาพ เห็นวิดีโอ เห็นที่เพื่อนถ่ายไปให้นั่นล่ะ คนรู้จักถ่ายไปให้ ส่งมาให้เบิ่ง เอ้า บาดนี้ผัวได้หลักฐานแล้วบาดนี้ ผัวกลับมาอีกครั้งสอง เพราะว่าครั้งแรกมันก็ได้เป็นแค่คำเว้าแม่นบ่ล่ะ แม่นบ่คะ เฮาก็สิเชื่อแต่คำเว้าคนอื่นหลายมันก็บ่ได้แม่นบ่ล่ะ ลาวก็เป็นคนที่แบบ เป็นคนที่มีเหตุมีผลนั่นแหละ ลาวก็บ่เชื่อซะทีเดียว ผัวก็ดีเนาะ กลับมารอบสอง กลับมารอบสองบาดนี้ ก็บ่เห็นผัวอีกคือเก่า บ่เห็นผัวใหม่คือเก่า บ่เห็นชู้ว่าซั้นเถาะ มาก็มาถามอีกว่าเป็นจั่งใด เขาคือเว้ากันหนาหูแท้เรื่องเจ้านี่ กับผู้ชายคนใหม่ เมียก็ปฏิเสธคือเก่า เสียงแข็งปฏิเสธ แล้วก็บ่ยอมรับ ผัวก็เลยได้เอารูปภาพ เอาวิดีโอ ตอนช่วงเวลาที่เมียอยู่นำกันกับคนใหม่เนี่ย ให้เบิ่งว่า นี่ข้อยมีหลักฐาน ข้อยมีหลักฐานอย่างชัดเจนว่าเจ้าเนี่ย ได้มีคบชู้ ได้มีผู้ชายคนใหม่ ได้อยู่กินกับคนใหม่อย่างเปิดเผย คือว่ามีคนส่งให้จั่งซี้นะ บาดนี้เมียก็บ่คิดบ่ฝันนี่ล่ะว่าผัวนั่นจะมีคนส่ง ถ่ายคลิปรูปภาพอิหยังของเพิ่นตอนที่ใช้ชีวิตอยู่กับผู้บ่าวกับชายชู้เพิ่นน่ะ ส่งให้ลาวจั่งซี้เนาะ บาดนี้เห็นหลักฐานที่ผัวเอาให้น่ะ ก็เฮ็ดจั่งใดล่ะบาดนี้ จนปัญญาปฏิเสธบ่ได้ ก็ต้องยอมรับไป ยอมรับไป บัดนี้ผัวก็เลยถามถึงว่าเงินที่ส่งมาให้แต่ละเดือนละเดือนน่ะ อยู่ไส เหลือเท่าใด มีจำนวนเงินเท่าใด คือว่าลาวก็อยากรู้เนาะ เพราะว่าลาวเป็นคนไปหาแม่นบ่ บาดนี้เมียก็อ้ำๆ อึ้งๆ มันบ่เหลือแล้วเงิน เงินก็เอาไปปรนเปรอผู้ใหม่เบิดแล้ว เงินมันก็บ่เหลือเนาะ บาดนี้ก็สิเอามายืนยัน มาให้ผัวเบิ่ง มันก็บ่มีเด้บาดนี้ เพราะว่าเงินมันบ่เหลือเนาะ เงินใช้จ่ายเบิดแล้วนะ ผัวถามหาเงิน อ้ำๆ อึ้งๆ บอกจำนวนเงินบ่ได้บาดนี้ จักไปไสเบิดเงิน เงินก็บ่เหลือ เมียก็เสีย เอ้า ครอบครัวเพพังพี่น้อง เฮ็ดจั่งใดบาดนี้ ผัวก็สิเฮ็ดจั่งใดบาดนี้ สิแก้ปัญหาบ่ได้เนาะ เงินก็เบิดแล้วเด้ เงินก็เมียเอาไปใช้เบิดแล้ว ที่หามาจำนวน 2 ปีนี่คือบ่ได้หยัง บ่ได้หยัง คือเมียเอาไปให้ผู้บ่าวเบิด จั่งซี้นะ บาดนี้ผัวก็ โอ้ย มันก็ว่าสำหรับคนที่ไปเจอแบบนี้เนาะ มันก็สุดๆ ล่ะ ก็สิโทษแต่เมียเจ้าของก็บ่ได้ มันก็ต้องโทษฝ่ายชายนำ สิโทษฝ่ายชายฝ่ายเดียวบ่ได้ก็บ่ได้ มันก็ต้องโทษเมียเจ้าของนำแม่นบ่ล่ะ มันก็ทั้งสองฝ่ายนั่นล่ะ ผัวก็ตัดสินใจออกจากบ้าน แบบบ่บอกลาเลยนะ คือแบบเสียใจหลายแหม ผัวก็ตัดสินใจออกจากบ้านบ่บอกลาเลย ไปแบบว่าสุดขีดคือกัน คือแบบว่าบ่คิด ลาวก็บ่คิดบ่ฝันนี่แหละว่าเมียจะเป็นคนแบบนี้เนาะ เงินก็บ่เหลือ เมียก็เสีย ลาวก็ไปทำงานอีกรอบที่สาม แล้วบ่กลับมาจักเทื่อ บ่กลับมา บาดนี้ลาวว่าลูกนั่น ลาวสิให้แม่นั่นมาเอาไปเลี้ยง คือว่าลาวก็บ่ปล่อยให้อยู่กับเมีย เพราะว่าลาวว่ามันบ่มี แบบว่ามันบ่มี จั่งใด บ่มีความสามารถที่จะเลี้ยงลูกได้ดอก บาดนี้ผัวนั่นให้แม่มาเอาลูกไปเลี้ยงให้ คือแม่ของลาวให้ย่ามาเอา เพราะว่าลาวก็คิดว่าลาวสิบ่กลับมาแล้วล่ะ ลาวก็เลิกไปคือกัน คือไปแบบว่าบ่มีเยื่อใยคือกัน แบบว่าเมียเฮ็ดให้เจ็บแสบแฮงเลยนะ หลังจากที่ผัวถิ่มไป เมียก็ถูกชายชู้ถิ่มคือกัน ถูกผัวใหม่ถิ่มคือกัน เพราะว่าเบิดเงินแล้วเด้ เขาก็เบิดเงินแล้วก็เบิด เบิดอิหยังสิไปปรนเปื้อเขาแล้ว ผัวก็บ่ส่งให้ เงินสิไปหาไสมาปรนเปื้อเขาต่อจั่งซี้นะ ทางนี้ก็ถิ่มหนี ทางผัวก็ถิ่มหนี ชู้ก็ถิ่มหนี บัดทีนี้ก็อยู่โตคนเดียว อยู่โตคนเดียว ลูกก็บ่ได้อยู่นำ เพราะว่าย่าก็มาเอาไปเลี้ยงหมด ย่าก็บ่ให้ ลูกสามคนเอาไปเบิดเลย เอาไปเลี้ยงเอง ลาวว่า ถ้ามันสิชั่วก็ให้มันอยู่คนเดียว เขาก็ว่าเนาะ ถ้าสิชั่วแบบนี้ก็ให้อยู่คนเดียว คือคนบ่มักดี จักสิเอาไว้เฮ็ดหยัง เขาว่าจั่งซี้เนาะ ก็แบบนี้ก็ เขาก็เป็นห่วงแม่นบ่ล่ะ ลูกก็มีแต่ผู้หญิง บัดถ้าเกิดพ่อเลี้ยงมัน เกิดมันบ้าขึ้นมา คิดบ่ดีสิเฮ็ดจั่งใดแม่นบ่ แม่ก็เป็นจั่งซี้แม่นบ่ ก็สรุปก็คือสุดท้าย บ่มีไผอยู่นำ ถูกถิ่มว่าซั่นเถาะ ถูกถิ่ม บ่มีไผอยู่นำ ไผสนใจ นี่ล่ะ คนเฮาเฮ็ดบ่ดีมันก็ได้บ่ดีเนาะ อันนี้บ่แม่นว่าเข้าข้างฝ่ายใดฝ่ายหนึ่งเด้ ถ้าเกิดว่าเฮาเฮ็ดบ่ดี มันก็เกิดผล ส่งผลบ่ดีให้เจ้าของนั่นล่ะ ถ้าเกิดว่าทำตัวดี ชีวิตก็สบายละ มีผัวหาเงินให้ใช้ ครอบครัวสบาย อยู่บ้านบ่ต้องเฮ็ดหยัง ทำแต่หน้าที่แม่ดูแลลูกแค่นั้นแม่นบ่ ชีวิตหาความสุขไสบ่ได้แล้ว หาความสุขแบบนี้บ่ได้แล้ว แต่ว่าคนเฮามันก็บ่มักดี ถ้าเกิดว่าเจอคนดี มันก็สิแบบว่าคิดนอกลู่นอกทางตั๊วล่ะ บ่มักดีนั่นล่ะ คบชู้สู่ชายไปก็บ่อึด หลายแฮง ยิ่งสมัยซุมื้อนี้ เขาเรียกว่าบ่มีไผง้อไผ เท่าเทียมกัน ความสามารถเท่าเทียมกันทุกอย่าง เจ้ามีข้อยมี แม้กระทั่งเจ้าบ่มีข้อยยังไปมีผู้ใหม่ได้ มันเป็นธรรมชาติ เป็นเรื่องปกติก็ได้ ว่าได้ว่าเป็นเรื่องปกติก็ว่าได้ แต่อย่างน้อยชีวิตคู่เฮานี่ก็ควรที่จะแบบว่ายึดเป็นครอบครัวเป็นหลักเนาะ ฮักแพงกัน บ่ควรที่จะนอกใจหรือว่าแบ่งปันใจให้คนอื่นดอก มันบ่ควรเลย มาว่ามันก็เฮ็ดจั่งใดมันก็บ่ดี มันก็บ่ดีแล้วมันก็บ่ถูกต้อง ชีวิตเฮามันก็พังได้ จากชีวิตดีๆ มันก็กลายเป็นพังได้เนาะ นี่ล่ะ เรื่องนี้ก็มีข้อคิดแบบหลายแฮง มีข้อคิดหลายแฮง แต่ก็ขอบคุณทุกคนที่เข้ามารับชมรับฟังจนจบ แล้วก็คอมเมนต์ให้เป็นกำลังใจ ขอบคุณทุกการคอมเมนต์ ขอบคุณทุกการกดไลค์ กดแชร์ กด Subscribe เจอกันคลิปหน้าพี่น้อง ดูว่าพูดจะมีเรื่องหยังมาเล่าสู่ฟัง แล้วก็อยากจะบอกว่าเล่าให้ฟังเพื่อเป็นอุทาหรณ์ คติเตือนใจเด้อ อย่าสิคิดหลาย บางคนก็รู้สึกว่าสิกดดันแฮง มันถืกกับชีวิตเนาะ มันถืกกับชีวิต เพิ่นก็แบบว่าอยากระบาย แต่ว่าก็บ่เป็นหยัง ระบายได้เนาะ ระบายได้ สามารถคอมเมนต์ระบายความรู้สึกต่างๆ ได้ เจอกันคลิปหน้าพี่น้อง ขอบคุณทุกการรับชม สวัสดีค่ะ